못 박을 필요 없이 5초 만에 설치 끝. 스텐 드라이기 거치대 소개해 드릴게요. 스테인리스 304 소재라 습한 욕실에서도 녹슬 걱정 없고요. 3M 강력 스티커로 벽 손상 없이 단단하게 고정돼요. 어떤 드라이기든 다 호환되고 코드 거리만 있으면 복잡한 선까지 깔끔하게 정리할 수 있답니다. 설치 방법도 정말 간단해요. 벽 닦고 스티커 붙이고 24시간 뒤에 걸면 끝. 자취생 필수템 맞죠? 드라이기 제자리 찾으니까 욕실도 넓어 보이고 청소도 훨씬 수월해졌어요. 코드까지 정리되니 정말 개운하네요.